ప్లీజ్ కొద్దిగా ఫాస్ట్ సార్, ప్లీజ్ జరగండి జరగండి. హలో హలో కలుస్తుంది. తీసుకున్నాం صاحب مان دا پلیز بھائی صاحب آپ لوگ دور جاتا پلیز پیچھے دیکھ لو پیچھے دیکھ لو